করিস রে? হ্যাঁ? কি করিস? কেনে, ছুঁকে। তোর বৌমা তো ভালোই কর, ভালোই কথা শুনে, কাজও করে, দেখা পাং দিদ্দির করি। করে গুটে, একখানো নি কাম কুরবা পারে, উল্টা পাল্টা গোটা কামলা, কুরুঙ্গুর এটো, কুচুঙ্গুর, আর করে গুর এটো, উল্টা পাল্টা করি অনেক ফির দে। এটো নি কাম শিখে। কেনং করে তে? আরে হেন করে গুর। বৌমা, ও বৌমা, ইনা এসো তো, শুনেছেন? কি হলো? উপরে তুলবে। কি হলো? চলো, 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 চলো। মা, মাই তো। মা, কি হল? কেনে ডাকেন? আরে, কইলা কথা নাই। ইগুনটা সামনে দে। এলা ঘুষরলা পাকতার দিও নে। এলা ঝাড় দোকলা ধো, এলা, এলা। এলা কাপড়, এলা, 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 এলা ধো। মুই আই পাথার বাড়ি যাই আসুং, এঙ্গা ঘুরি আনে। কাম লাগছে বাইরকা। পাথার বাড়ি কে যাবে? মুই নিতে কে যাবে? ঠিক আছে, যাও। Do it! Come on, kill me! I'm here! Come on! Do it now! Kill me! এলা কাপড় লাগে। ওহ, বৌমা, কাগে জল বোতল নিকবার ফোন নাই, মুই জল বোতল নিকবার শুনা দিছে। হাই, এরকম কাপড়লা ঢেঙ্গা চি ফেলা ভগবান, মোর শাড়িখান। হাই, কি মা, দেখো, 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 কাপড়খান। হাই, কি? ছিঁড়ি ফেলে বুঝি কি? কাপড়খান এনং জিরিয়াস। ইলা কাম করেন। এইলা করবা তাকে তোমাক মুই কাম বাতানু। কাম করবা মেনেয়া। আলসিয়া। শাড়িখান ছিঁড়ি ফেলালে ভগবান, ইখান হবায় না, আর ইখান হবায় না। হবায় না, হ্যাঁ, ইখান। বৌমা! দাও, ওত না গিয়ে। খাই নিকে ফের শুনবে ছাগলটি, হ্যাঁ? কি করে? তুই? আবার তোর মধ্যে মানে দিবে। কি করে? হ্যাঁ, ছাগল খালি কেন উঠি যায় পিছে ঘাস খিলা? ছাগল কি মারবেন? হ্যাঁ, ওরম খিলবা না, থাক, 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 ছিয়া থনে যাও, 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 ছাগল যাও। খিলবা না, তাইলে থাক। ইলা একলে বৌমা আনিয়া আটো আর কি, একলে কি কুমার ভেটিঙ্গি পারা বৌমা, ইলা। পান্নু নি মুয়া। বৌমা, ও বৌমা। কি মা, কি হল? ও আসিলেন, আরে ভাতলা জাল তো তঙ্গা, মুই এঙ্গা বাইরকা যাও, তিনা এঙ্গা দিখবা। ইলা কিসে ধুয়া না হইলে তে? বাড়ি ঢুকলে বুঁকাই দিয়া গেলে। ই সেনং বেরে আখো বাড়াই, ধুয়া বুঁকাই দিয়া। বাপর বাড়ি কাম শিখিয়া না নে শিখাইলা। কিয়ারে খালি ধুয়া দিয়া খালি, এখনো।